नमो भगवते वासुदेवाय। एकादश स्कंद चतुर्विंशाध्याय। श्री भगवान वाच दयासागर चक्रपाणि उद्धव मुखु प्रश्न शुणी बोलती सत्य तो वचन एमते केवा अछि जन के चित्त धरि परिस्थिरे दुर्जन कुवचन सरे के पारे ते दुख सही से प्राणी त्रिभुवने नाही समरे पुबाणाघाते जे बेरुधिर बहे गात्रे से दुख मने न धरती जे क्षत्रि व्रत आचरती दुर्जन कुवचन वाणी मर्म विदारे तत्क्षणी एबे हो शुणतु विश्वासे जे पुरातन इतिहासे तु जेणु मोहर विश्वास तेणु करिबि प्रकाश पूर्वे होवन्ति नगरे थिला दुर्जन विप्रवरे दम्भ आचरी कामलोभी निरते क्रोधे पराभवी कुचित बुद्धि तारहीन नाना प्रकारे संचेधन कृषि वाणिज्य कर्म करे बंधक धारार उपहारे ज्ञाति अतिथि बंधु जेते तांकु न सेवे कदाचिते मधुर वाक्ये शुद्ध चित्ते क्षणे न रहे परहिते निर्दय दुष्ट व्यवहार कुशीलमती दुराचार सुत बनिता दास दासी एहा कोन पोसे आश्वासी आपणे न भक्षयी भले प्राणी की नदी मागिले जक्षर प्राय रखे धन धनया कुल नित्य मन से विप्र वंचित जीवन एमते गला केते दिन अन्न न पाई दारासुत क्रोध हिले बंधु मित्र पुत्र कामिनी परिवार जे दास दासितार समस्ते भाई एक चित्ते ता धन हरिले गुपते अनले गला किछि पड़ी वाणिज्य नाम गला बुड़ी संचित धन जेते थिला एमते नाना पापे गला निर्धन देखी दारासुते बंधु बांधव तार जेते दासी सेवक परिजन छाड़ी चलिले अन्य स्थान एमते विप्र दुख चित्ते रात्र दिवस भूले रीते विकल चित्ते नीति कांदे निर्धन बांधव विच्छेदे एमते चिंता शोक भोरे पड़िला ताप त्रय जोरे भालोई अति दुख चित्ते मुहेबे बंचिबि केमते हेमंत भालु भालु दिने वैराग्य पूजिला मने बोलोई आत्मा अनुसरी विफले अछि देह धरी धिक्कये जीवन मोहर व्यर्थ विप्र कलेवर अपना दोषे विश्वास हेले सकल कली नाश अपना हस्ते मन सुखे अनल निज मुखे
মোহর নিজ কর্ম পাকে বঞ্চিত হই নর লোকে পুত্র পৌত্র পরিবার বন্ধু বান্ধব যেতে মোর তাহাকু দুঃখ ধীরে জিতে ধন সঞ্চিরি মোহিনীতে তেজিল ধর্ম কর্ম ভোগ সকল দুঃখ অভিযোগ ধনে সে মোহে নিরাশ উভয় লোক কলিনাশ দুঃখে সঞ্চিত যেতে ধন সে নহে সুখে প্রয়োজন বঞ্চিত হই হলোকে অন্তে পড়ি ভিন্ন রোগে কুষ্ঠ যে সন রূপ নাশে লোভতে মত গুণ যশে অর্চন সাধন সঞ্চয় ধন সে সর্ব দুঃখময় চৌর্য মিথ্যা হিংসা দম্ভ বৈ ছন্দ মন্দ ভাব ক্রোধ কুটিল বিশ্বাস শ্রদ্ধা ব্যসন যে বিশেষ এ পঞ্চদশ দোষ ধনে এণু পণ্ডিত সাধু জনে ধন সঞ্চয় দূর করি নিয়ত কর্ম কুয়াদরি ধীরে রহতি শুদ্ধ চিত্তে ধন্য জীবন এ জগতে তাত জননী ভ্রাত সুতে সুহৃদ বন্ধ বকলত্রে এহাকু দেখি পুপ্রায়ে ধন সঞ্চয় নিত্যে ধায়ে ভেদ পূজে বন্ধু দলে ধন সঞ্চয় নকুলে বিচ্ছেদ করে তারা সুত কর্তর্য বরন্তি জগত ধন এ সকল কারণ কৃপণ মর্যাদা লঙ্ঘন অল্প ধনর কারণে বঞ্চই ভেদে অনুক্ষণে সুজন বন্ধু বেল ভেদে কন্দল বাক্যে অনুবাদে মনুষ্য দেহে জন্ম হই ব্রাহ্মণ তরুণ মুহি পাই স্বর্গে বাঞ্ছন্তি দেবগণে মনুষ্য দেহে অনুক্ষণে মুয়ে দুর্লভ দেহ পাই নিন্দিত কর্ম করিল এ জন্ম কলি অনাদার ধন সঞ্চয় অধিক মোর মনুষ্য জন্ম ভূমি ভাগে সাধই স্বর্গ অপবর্গে দেবতা পিতৃ ঋষি গণে সেবা ন করি মূঢ় বণে যক্ষর প্রায়ে রক্ষি ধন লঙ্ঘিরি গুরু বন্ধু জন স্বভাবে বয়স সরিলা এ জন্ম বিয়র্থে গমিলা জানই অনিত্য জগত ঈশ্বর মায়ারে মোহিত এ ধন অর্থে কুপণ্ডিত ব্যর্থ আকুল লোভগ্রস্ত এ মূঢ় মন মোর ধনে ভালই অর্থ প্রয়োজনে মরণ খেবে পড়ি ভালই নিজ পথ হুড়ি এবে জানিনি মোর ভাগ্য গোবিন্দ করে অনুরাগ এ মোর পূর্ব পুণ্য যশ তেজিলা ধন জনবাস চঞ্চল মন হৃদে রুদ্ধি তেবে সাধিবি সর্বসিদ্ধি হরি চরণে দেই মতি খণ্ডিবি অশেষ দুর্গতি পূর্বে কঙ্গ রূপবর দেবঙ্গ করি উপকার ভুণি সে আসি মোহিতলে নিমিষ মাত্রে পুণ্য ফলে ভাবে আরাধি চক্রধর ভবসাগরু হেরে পার মুইবে সর্ব কর্ম তেজি মনকু উপরে নিয়োজি
সংসার তরি বিজে মতে এমন্ত ভাবি হৃদগতে নিশ্চলে শান্তি ধৈর্য চিত্তে তপস্বী জন কর মতে পৃথিবী করি পর্যটন গিরি দুর্গম ঘোর বন গুপ্ত ধূত বেশে ভুলিবি পুর গ্রাম দেশে স্বভাবে দিশে কুঘটন পৃথ্বী ক্ষুক সে ব্রাহ্মণ গ্রামে ভুলই ভিক্ষাসে মলিন ধূত বেশে অতি মলিন অতি ক্ষীণ দিশই অতি বর্ণহীন গুপ্ত দেখি তার চিহ্ন লোকে করতি অপমান তাহাকু মূঢ় গণে বেঢ়ি কে দাই মুন্ডে কর যোড়ি কে দণ্ড কমণ্ডলু বলে ঘেনি পড়াতি কৌতূহলে কে যজ্ঞ সূত্র কন্ধু পয়েড়ে কে দুষ্ট মারতি চাপুড়ি কে কথা চিরি করি বলে ভয়ে পড়াতি কমেড়ে পুনি রহতি দূরে যাই নানা ভজনে গাড়ি দেই কে হসি কর তালি দেই গুপতে তারা পথে থাই ভিক্ষা মাগতে অন্ন পানি লোকে দিয়ন্তি তাকু আনি জহি ভুঞ্জই জল তীরে কে মুতে ভিক্ষার উপরে কে মুখে অধ বায়ু ছাড়ে কে হসি হসি কর তাড়ি কে মারে অন্যকু দেখাই হসতি তার মুখ চাহি ধৈর্য করজল কে করে কে রজু বাঁধতি পয়রে কে অবা পূর্বে তাকু চিনি কহতি সাত পাঁচ ঘেরে এহার নাশ গলা ধন কোপেতে জিলে বন্ধু জন দেখো পটে ক্ষীণ বেশ গুপ্তে বলাই সন্ন্যাস দেখো ভুলই অধমুখে চক্ষু মেলিন সর্ব দেখে রাত্রে পশিব ঘরে ঘরে চোরি করিব ধন্তরে এহাকু মারি কর দূর দণ্ডে নরপুর দেখো মৌন মুখে রহে জোড়ে যে শোনিব চাহি আজ করিব জন চোরি দূর করা কুমারী এমন্ত দুষ্ট গণ মিলি হসতি দেই কর তাড়ি ভয়ে করতি তাকু ত্রাস করতি হাস পরিহাস এমন্ত সর্ববাক্য শুনি ধৈর্য আরম্ভ মনে গুণি কেবে নহে মনে দুঃখী পূর্বে অর্জিলা কর্ম লক্ষ্মী যাওয়া যেতে বেড়ে হুয়ে গরুর্গ প্রায় সর্বসহে ভিক্ষুর বাচন অতুষ্ট মানি কহে কথা কে অছি সুখ দুঃখ দাতা গ্রহ দেবতা কাল কর্ম আত্মা কিয়ব কেহি জন নুহতি সুখ দুঃখ দাতা মনটি পরম করতা জন্ম মরণ বিপথে যে মন ভ্রমাইরতে মন যে ত্রিগুণে সৃজাই ত্রিগুণে কর্ম সঞ্চরই এণু মনর এ সংসার সংসারু বিলোক ঈশ্বর মন তাহার সঙ্গে মিশে লিঙ্গ শরীরে জীব বসে কর্ম করই
गुण बले संसार बंधन निश्चय इणुए मनर संयम परम ज्ञानर कारण मन संयम हटे जार सर्व इंद्रिय जय तार से प्राणी आत्मा को न जाने से मित्र परवाणी अपना हस्ते जिह्वा छेदी तार के अछि प्रतिबाद माया संसारे ज्ञान हरि जीव को जीव हिंसा करी स्वभावे जीव निर्विकार दोष दोष नहीं तार कोई एक अंगे थाई अन्यर अंगे प्रहारई ए दुख सुख विचारिले लागई निज आत्मा तुले जेबे बोलिबा ग्रह दोषे प्राणी बंधन गुण दोषे ए सत्य अनुमान नहे ग्रह की मारे ग्रह देहे ए दुख सुख हेउ कर्म विचार कले हुए भ्रम ए आत्मा ब्रह्म सूक्ष्म सार निर्मल नित्य निराकार जेबे बोलिब न्याय अछि काली से दुख सुख देखी फलई देखी जे झाकाले बुद्ध तरुण किबा बाले तेबे आत्मार किबा दोष स्वभावे आत्मा विष्णु अंश ए दुख सुख देहे वही ए अनुमान न घटई स्वभावे देह जड़ स्थगित वृत्ति काल प्राय आत्मा परम हंस पक्षे जन्हे रमई नाना वृक्षे एणु दुख सुख विचार न घटे किबा निज पर एणु नित्य संसार प्राणी बंधन अहंकार शत्रु बांधव निज पर ए दुख सुख मोहर बुलई माया भ्रम जड़े एणु संसारे प्राणी पड़े एते विचारी विप्रमणे चित्त निरोधी जगत ध्यान हरि चरण कला सार तेजिला मन अहंकार निर्मल चित्ते मचरणे भूली हबनी पर्यटन मोर चरण बुझबिनी किछि न जाने रात्र दिन फिटिला अशेष बंधन मोर चरणे देई मन उद्धव एहा मने कर सर्व संशय परिहर निर्मल चित्ते मोर पादे समर्पि रहो तू आनंदे ए भिक्षु गीता इतिहासे तो आगे कहिलु विश्वास ए पुण्यमय दिने दिने जे करे श्रवणे पठने अशेष दोष तार हरे न बुड़ी भव पक्क घरे हरई काम क्रोध आस न लागे दुख सुख प्रास कहई दास जगन्नाथ श्री एकादशे भागवत उद्धव कहे नारायण सुजने सावधाने शुण परम भागवत वाणी सुख श्री मुखे जावखाणी इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां 82 एकादश स्कन्धे भिक्षु गीता कथने नाम 4 अध्याय।